नमस्कार छात्र छात्री सकल, आज आम आकार विषय पढ़ीम। अर्थात आकार चिन्हटोक आकार बुली कोआ हय। आर परिवर्ते आमि आखर लिखुते एई चिन्ह व्यवहार करो, एई चिन्हजनक आकार बुली कोआ हय। जेतिया आमि बर्ण एटा लिखिम बा आखर एटा लिखिम तार पिछर फाले अर्थात साबा क तात आकार दियार लगे लगे कि हल कत आकारे का, ख तात आकार दियार लगे लगे कि हल खत आकारे खा, ग तात आकार दियार लगे लगे कि हल गत आकारे का। ठीक तेनेधरणे खत आकार दिले खत आकारे घा, ओंगत आकार दिले ओंगत आकारे आ, सत आकार दिले प्रथम सत आकार दिले प्रथम सत आकारे सा, द्वितीय सत आकार दिले द्वितीय सत आकारे सा, वर्गीय जत आकार दिले वर्गीय जत आकारे जा। अर्थात जा निया ता अर्थात मधिन त तात आकार दिले मधिन तात आकारे ता, तार पिछत मधिन थत आकार दिले मधिन थत आकारे था। आमी था दा था ना এনেকে উচ্চারণ কৰিব পাৰো, কিন্তু মদিনত্ব হলে মদিনত্বত আকাৰে এটা আৰু দন্তীয়াতৰ ক্ষেত্ৰত হলে দন্তীয়াতত আকাৰে থা। ঠিক তেনেধৰণে দন্তীয়া থত আকাৰে থা, দন্তীয়া দত আকাৰে দা, দন্তীয়া থত আকাৰে থা, দন্তীয়া নত আকাৰে না, পট আকাৰে পা, ফট আকাৰ ফা, বট আকাৰে বা, ফট আকাৰে ফা, মত আকাৰে মা। চাওঁ আকাৰ, যত আকাৰে যা অৰ্থাৎ অন্তস্থ জ তাত আকাৰ ইয়াৰ লগে লগে কি হ'ল যা হ'ল, ৰত আকাৰে ৰা, লত আকাৰে লা, ৱবত আকাৰে ৱা, তালিবত তালিব স তাত আকাৰ দিয়াৰ লগে লগে কি হ'ল হা, মধিনা স তাত আকাৰে হা, দন্তীয় স তাত আকাৰে হা, হ তাত আকাৰে হা, ক্ষিয় তাত আকাৰে ক্ষিয়া, দৰেৰ তাত আকাৰে ৰা, থয়েৰ তাত আকাৰে ৰা, ইয় তাত আকাৰে ইয়া। কিন্তু মনত ৰাখিবা ব্যঞ্জন্ত অনুসাৰ বিসৰ্গ আৰু চন্দ্ৰবিন্দু এই আখৰকেইটাৰ পিছত আকাৰ ইকাৰ একাৰ উকাৰ একো নবহে, মনত থাকিব এই আখৰকেইটা ব্যঞ্জন্ত অনুসাৰ বিসৰ্গ আৰু চন্দ্ৰবিন্দু। ধন্যবাদ।